ఉదయం 6 గంటల నుంచే క్యూలో నిలబడ్డారు. గంటల కొద్దీ లైన్లో నిలబడడంతో బీపీ, షుగర్ ఉన్న వృద్ధులు సొమ్మసిల్లి పడిపోతున్నారు. వరద బాధితులు ఉన్నారో వాళ్ళకి 10,000 సాయం అందని వాళ్ళందరూ కూడా లైన్లో బారులు తీరి ఇక్కడ అప్లై చేసుకోవడం జరుగుతుంది. మనం ఇప్పుడు కవాడిగూడ దగ్గర ఉన్న ఇక్కడ వీళ్ళందరినీ చూడొచ్చు. వీళ్ళంతా కూడా 10,000 సాయం అందలేదు అని చెప్పి మీసేవా సెంటర్ దగ్గర అప్లై చేసుకోవడానికి వచ్చారు. మార్నింగ్ నుంచి కూడా వీళ్ళంతా లైన్లో నిలబడ్డారు. అప్రాక్సిమేట్లీ ఈ లైన్లో లేడీస్ లైన్లో ఒక 300 వరకు ఉంటే అటు పక్కన జెంట్స్ లైన్లో 200 మెంబర్స్ ఉంటారు. అప్రాక్సిమేట్లీ 500 మెంబర్స్ మార్నింగ్ నుంచి కూడా నిలబడ్డారు. కానీ లైన్ అయితే కదట్లేదు ఎప్పటికీ. పైగా ఇప్పుడున్న టైంలో కరోనా మూవ్మెంట్ కావడంతో ఖచ్చితంగా వీళ్ళంతా ఫిజికల్ డిస్టెన్స్ కూడా ఉండాలి. ఫిజికల్ డిస్టెన్స్ ఉంటే ఇది ఒక 2-3 కిలోమీటర్స్ లైన్ వెళ్లే అవకాశం కూడా కనిపిస్తుంది. కానీ ఎవ్వరూ కూడా ఫిజికల్ డిస్టెన్స్ లేదు. కొంతమంది మాస్కులు పెట్టుకున్నారు, కొంతమంది మాస్కులు కూడా పెట్టుకోవట్లేదు. అంటే 10,000 రూపాయల కోసం వీళ్ళ ఎంత అవసరమైతే ఇంత దూరం నిలబడతారో మనం ఒకసారి ఆలోచించవచ్చు. వీళ్ళంతా కూడా మార్నింగ్ నుంచి వచ్చామని చెప్తున్నారు. డీటెయిల్స్ ఉన్నప్పుడు ఆధార్ కార్డు అలాగే ఫ్యామిలీ డీటెయిల్స్ అందరివి ఉన్నాయి. సో ఇప్పుడు మమ్మల్ని ఎందుకు ఇలా సఫర్ చేయాలి అంటున్నారు. ముఖ్యంగా కొందరికైతే ఇంటికి తీసుకెళ్లి పైసలు ఇవ్వడం జరిగింది. కానీ మిగతా వాళ్ళందరినీ కూడా మీరు అప్లై చేసుకోండి, మీకు అందరికీ పైసలు వేస్తామని చెప్పడం జరిగింది. ఇక వీళ్ళందరికీ మళ్ళీ ఈవినింగ్ వరకు కూడా కనీసం అప్లై చేసుకోవడానికి ఉంటుందా ఉండదా అనే సిచ్యువేషన్ కనిపిస్తుంది. మెయిన్ ఏరియా కావడంతో ఇదంతా మనం ట్రాఫిక్ మొత్తం క్లియర్ చేస్తున్నారు. మార్నింగ్ 6 o'clock 8 o'clock నుంచి కూడా ఇక్కడ లైన్ లో నిలబడడంతో ఇక్కడే టిఫిన్స్ కూడా తెప్పించుకుని ఇక్కడే తింటున్న సిచ్యువేషన్ కూడా మనం చూడొచ్చు. లైన్ లో నిలబడలేక ఇక్కడే టిఫిన్ చేయడం, అలాగే ఆఫ్టర్నూన్ అయితే ఖచ్చితంగా వీళ్ళంతా కూడా ఇదే లైన్ లో నిలబడి ఏదో ఒకటి ఫ్రూట్స్ అన్నా తినేలానే కనిపిస్తున్నారు. ఎందుకంటే లైన్ ఇప్పట్లో కూడా క్లియర్ అయ్యేలా కనిపించట్లేదు. మనం ఒకసారి లోపల చూద్దాము. మీసేవా సెంటర్ బయట ఉన్న సిచ్యువేషన్ పోలీసులు ఎంతగా కంట్రోల్ చేయడానికి ట్రై చేస్తున్నారు చూడొచ్చు. ఇక్కడైతే సిచ్యువేషన్ లైన్ లో కూడా నిలబడలేని పరిస్థితి కనిపిస్తుంది. ఒకరికొకరు తోసుకుంటున్నారు. ఈ కరోనా మూవ్మెంట్ లో ఇంతలా తోసుకుని ఒక 10,000 రూపాయల కోసం, అంటే వీళ్ళు ప్రాణాలను సైతం పణంగా పెట్టి వీళ్ళకి నిలబడ్డారు అంటే వాళ్ళకి ఎంత అవసరం ఉంటే ఈ 10,000 రూపాయలు అనేది ప్రభుత్వం ఆలోచించాలి. ప్రతి ఒక్కరి డీటెయిల్స్ కూడా ప్రభుత్వం దగ్గర ఉంటుంది కాబట్టి ఖచ్చితంగా వాళ్ళు అకౌంట్ లో వేస్తే బాగుంటుందని వాళ్ళు ఉన్నారు. కొంతమంది నడవలేని వాళ్ళు ఉన్నారు, షుగర్ బీపీ వాళ్ళు ఉన్నారు. సో పోలీసులు కూడా కంట్రోల్ చేయలేని సిచ్యువేషన్ ఇక్కడ మనం చూడొచ్చు. పాడైన వస్తువులతో కంపేర్ చేస్తే ఈ 10,000 అనేది చాలా తక్కువ. కానీ ఎంతకంతే సాయం అందుతుంది, కనీసం తినాల్సిన అవసరం ఉందని ఇక్కడున్న వరద బాధితులంతా కోరుతున్నారు. కెమెరా పర్సన్ శ్రీనుతో లక్ష్మి, వీస్క్ న్యూస్.